비늘 그물코에 낀 멸치 반짝반짝 파란빛이 돈다. 허공에 닿는 순간 떨어지는 하얀 비늘 비늘이 파란빛을 이루니 멸치도 곧 휘어진다. 아무것도 아닌 비늘 하나하나가 멸치의 전부인 줄 생명인 줄 몰랐다. 함경북도 경성군에서 조금 동쪽으로 떨어진 곳이었는데 북한을 떠날 것 같다라는 예감은 들었지만 그게 확실하진 않았었거든요. 떠날 때는 제가 한국에 온다라는 생각을 미처 못했었고 저에게 고향은 이미지로 떠오르면 바다고요. 너무 가고 싶은데 북한은 갈 수 없는 곳이잖아요. 아직 그곳에 사랑하는 사람들도 남아있고 그 그리움과 죄책감과 미안함이 한데 엉켜서 마음이 늘 무거웠었거든요. 고향에 대한 그 기억들이 너무 많이 좋은 기억으로 남아있어서 제가 살아갈 때 힘들 때마다 그 기억들을 떠올리고 힘을 얻거든요. 고향을 떠오르면 바다와 그리움이 제일 먼저 떠올라요. 고향 은빛 백사장에 누우면 따뜻한 햇살은 얼어붙은 내 마음 감싸고 바다를 건너온 시원한 바람은 강아지 풀마냥 간질간질 스쳐간다. 겨울이면 한 방눈 펑펑 내려 파도마저 지워지는 곳 너무 싫었던 눈보라 칼바람도 따뜻하게 기억되는 그곳. 분단 문학이 아니라 통일 문학의 작가로 남과 북의 그 갈라져 있었던 그 시간의 거리만큼 글로 채워갈 수 있는 사람이 되고 싶어요. 이왕이면 고래가 되고 싶고요. 고래가 되면 지금 당장 북한의 그 제가 살던 그곳 해변으로 가고 싶어요. 그곳 바다에서 어릴 때 수영했던 것처럼 그곳의 물 온도를 느끼고 싶고 그곳 뱃사공들 얼굴은 어떻게 변했는지 보고 싶고 네, 갈 수 없다라는 이유가 그 그리움을 더 크게 만들고 가고 싶은 그 마음을 더 확대시켜주는 것 같아요. 저에게 고향은 바다예요. 그리고 미안함이고 가고 싶은 곳이고요.